입소 세탁기 에러코드 28번에 대한 조치법을 알려드리겠습니다. 에러코드 28번은 과전류로 인한 주파수 인버터의 고장일 경우 나타나는 에러입니다. 이는 특수한 고장으로 발생 원인이 다양합니다. 전원을 껐다 약 5분 후에 전원을 다시 켜시고 그 뒤에 같은 작업을 하여도 반복하여 이 에러 메시지가 나타난다면 인버터의 교환이 필요할 수 있습니다. 네이버 대빨전 카페에서 자세한 내용을 확인해 주십시오. 또는 대빨전 카페에 문의글을 남겨주시면 친절히 답변 드리겠습니다. 더 많은 셀프 빨래방에 대한 정보를 원하신다면 네이버 대빨전 카페를 이용해 주십시오.